이 나무는 긴 꼬리를 닮은 꽃 모양을 보고 이름 붙여진 꼬리조팝나무입니다. 꼬리조팝나무는 우리나라의 조팝나무 속 식물 가운데 가장 진한 붉은색이며 꽃차례는 유일하게 원추 꽃차례를 이루고 있습니다. 꼬리조팝나무는 갈잎떨기나무로 습한 곳을 좋아해서 논 근처나 산 밑 그리고 물이 있는 산 가장자리에서 많이 볼 수 있습니다. 내한성이 강하여 전국 어디서나 볼 수 있고 음지보다 양지를 좋아합니다. 내건성이 약하여 척박한 곳에서는 견디지 못합니다. 꽃은 6월에서 7월에 피는데요. 꽃차례와 꽃자루에 털이 많은 것이 특징입니다. 별다른 향기는 없지만 많은 꽃이 동시에 피면 정말 아름답습니다. 꽃과 꼬리 많아 벌들이 좋아하는 밀원 식물로 이용하고요. 줄기 잎은 월경 폐지, 변비, 소변 물통, 타박상, 관절염, 기침, 외상에 쓴다고 합니다. 전정으로 수용 조절이 자유로워 차폐지나 생울타리 소재로 적합하고 정원수나 관상수로도 이용합니다.